ားလုံးပဲမင်္ဂလာပါရှင်။ဒီနေ့စီချန်နယ်ကနေပြန်လည်တွေ့ဆိုလိုက်ပါတယ်။ဒီနေ့တင်ဆက်ပေးဖို့အလဲကျလာတဲ့ဇာတ်လမ်းတွေကတော့စာရေးသူအင်တာဗျူးရေးသားထားတဲ့ဘင်္ဂုံရှုံးလို့ဘဝပြတ်ခဲ့ရတဲ့မင်္ဂလေးဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်းတစ်ကိုတင်ဆက်လုပ်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်။ဒီဇာတ်လမ်းလေးကိုမဆက်တင်မီကျမတို့ရဲ့ channel လေးကိုလည်း like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်။ဇာတ်လမ်းလေးကဒီလိုပါဒီနေ့ချုပ်မင်းတချို့ဖြစ်နေတယ်။ဘွာနောင်းနောက်လမ်းမိတိုင်းနေရဲ့အောက်မှာအနေအောင်ကတ္တရာလမ်းမကြီးကစီလင်းတိတ်ဆိတ်နေခဲ့တယ်။တခါတည်းကကားတစီးတလေဖြတ်မောင်းသွားတတ်ပေမယ်။လမ်းမကြီးဟာစီလင်းကတိတ်ဆိတ်နေခဲ့တယ်။ဒေါင်ဒေါင်ဆိုတဲ့တန်တဲ့သူခဝဝေးစီဟာတန်ကြောင်းနှစ်ချက်ခေါက်တန်ကိုကြဲကြဲလောင်လောင်ကြားလိုက်ရတာမလို့စိုက်နေသေးလမ်းလျှောက်နေတဲ့တတိဝင်လာခဲ့မိတယ်။ဟုတ်တယ်။သူလမ်းလျှောက်လာခဲ့တာအချိန်တော်လေးကိုကြားခဲ့လေပြီ။ညာ7နာရီကျော်ကလေးဟာစိတ်ငင်းငင်းနဲ့ခြေဦးတရာကိုလျှောက်လာလိုက်တာဘယ်ဟိုရောက်လို့ရောက်နေပန်းမသိတော့ပါရှစ်ကလေးလန်းကိုဖြောကြည့်လိုက်တော့တကားတစ်ခုကိုတွေ့လိုက်ရတယ်ဆိုင်နေသည့်ခြေလန်းတွေကိုတကားစီအားစီကိုဦးတီကလျှောက်နှံလိုက်တယ်တကားဘက်မှာကြောခိုင်းပြီးတော့ရက်နေတဲ့ပုံစံတစ်ခုကိုဆိုင်နေသည့်တွေ့လိုက်ရတာမလို့ခြေလန်းတွေတက်ငနေဖြစ်သွားမိတယ်တရားရဲ့ဝါနနောက်မီးအောင်မိမ့်အောင်မှာဆိုင်နေသည့်တွေ့မြင်လိုက်ရတာကလေထဲမှာတစ်ဖက်ဖက်လှုပ်ရှားနေတဲ့သမင်ချစ်ချစ်လေးနဲ့လဒါအုပ်ပောင်ကိုလက်တစ်ဖက်နဲ့ထောက်ကင်ထားပြီးရေပြင်ကိုငုံချိနေတဲ့မိမတယောက်ညာကြီးချိန်မတော်တွေ့မြင်လိုက်တဲ့ပုံစံကလူလားတစ်စီလေးလားမခွဲခြားနိုင်လူပါဆိုရင်ညာနှစ်ချက်တည်းစီမှဒီလိုနေရာမျိုးမှာဘာလာလုံးနေတာပါလဲပြီးတော့သူဟာဆိုင်နေတဲ့လူယောက်ျားသားလည်းမဟုတ်မြင်ကွင်းကိုဆိုင်နေတဲ့တယောက်ယောက်နနာနဲ့ငေးလို့ကြည့်နေစဲမှာပဲအမျိုးသမီးကသူမရဲ့ခြေတော့ကဖက်နှက်ကိုတတရရချက်ထားလိုက်တယ်ပြီးတော့ကိုမမက်ရဲလိုက်ပြီးလက်အုပ်ချီကကတော့ဟန်နေအချိန်တခဏလေးလောက်ညိတ်သက်သွားခဲ့တယ်ဒီမြေကွင်းကိုဆိုင်းနေသေးတောင်းပြီးတော့ငေးကြည့်နေတော့မှပဲအမျိုးသမီးကလက်နှစ်ဖက်နဲ့အုပ်ပောင်ကိုဆုပ်ကင်လိုက်ပြီးခြေတစ်ဖက်ကိုအုပ်ပောင်ပေါ်ကိုခွတ်တင်လိုက်တယ်ဒီခါမှပဲဆိုင်းနေသေးတည်ဝင်လာခဲ့ပြီးအမျိုးသမီးစီအားစီကိုပြေးဝင်သွားလိုက်တယ်ဟေးဟေးမလုံးနဲ့လေမင်းဘာလုပ်တာလဲဆိုင်းနေသေးဘာမှစဉ်းစားမနေနိုင်တော့ပဲအမျိုးသမီးရဲ့နောက်ကျောကနေအတင်းဝင်ဖက်လိုက်ပြီးဆဲထားလိုက်မိတယ်။လှုပ်ကျမကိုလှုပ်ကျမသေချင်တယ်အသက်မဆင်ကျင်တော့ဘူးကျမကိုလှုပ်ပေးပါရှင်ကျမဒီမှာအားလုံးကပြီးဆုံးသွားမှာပါအမျိုးသမီးကငိုချရင်နဲ့ဘလုံးမထွေပြောလာခဲ့တယ်။အမျိုးသမီးကိုဆိုင်းနေတဲ့ကမလှုပ်ပေးရပဲတရားနဲ့ဝေးရစီကိုအတင်းဆဲခေါ်လာခဲ့မိတယ်။မင်းစိတ်ကိုထိမ့်ပါဦးမင်းမှာဘာကိစ္စပဲစီစီမင်းအသက်ရှင်နေမှာကိစ္စတွေကိုဖြေရှင်းနိုင်ပါလေကျွန်တော်ပြောတာကိုခဏလောက်နားထောင်ပေးပြီးတော့စဉ်းစားကြည့်ပါဦးဆိုင်းနေသေးမပြောတတ်ပြောတတ်နဲ့နှစ်သိမ့်ပေးလိုက်ရင်၎င်းနဲ့ခလလန်ကလမ်းမပြလက်ဖောင်းပေါ်မှာအမျိုးသမီးရဲ့လက်ကိုဆွဲပြီးတော့ထိုင်ချလိုက်မိတယ်ကျေးဇူးပြုပြီးစိတ်ကိုညှင်းအောင်ထားပါဦးကျွန်တော်လည်းဒီနေ့တနေ့ကုန်ဘာမှမဆက်ရသေးပဲလမ်းတွေကြားကြီးလျှောက်ထားရတော့အယံမောနေပြီဗျခမ ्या ကိုလည်းမဆွဲနိုင်တော့လို့ပါခမ ्या မှာဘာပြဿနာတွေရှိလဲမသိပေမဲ့ချွတ်ချင်းပြောရရင်ကျွန်တော်လည်းကိုယ့်အကိုအစိုးစိမ်ပြစ်မယ်ဆိုတဲ့စိတ်နဲ့တွေးမြင်သမျှလမ်းတွေကိုလျှောက်လာခဲ့တာပါဒီလိုလျှောက်လာရင်းနဲ့တွေးမိတာကဒီလိုလွယ်လွယ်နဲ့အဆုံးပေးလိုက်ရမှာကိုမတရားသလိုခံစားလာရတယ်နောက်ဆုံးအနေနဲ့ရှင်သန်မှုစူးစမ်းကြည့်ဖို့ဆုံးဖြတ်လိုက်တယ်ဘာပဲဖြစ်ဖြစ်ဗျခင်ဗျားလည်းစူးစမ်းကြည့်ပါကိုကအမားတွေလှူထားမိတယ်ဆိုရင်လေတောင်းမှန်တဲ့နေသူကိုတောင်းမှန်ပြီးတော့ရှင်သန်မှုစူးစမ်းကြည့်ပါဒါမှမဟုတ်ကိုယ်ဟာအလုံးကိုအရှုံးပေးထားရတယ်ဆိုရင်လေအနိုင်ပြန်မယူနိုင်ရင်တော့ဥပိ္ပခာပြုကြောခိုင်းပြစ်နိုင်ဖို့ထပ်ပြီးတော့စူးစမ်းကြည့်ပါလူမြောက်နိုင်ဖို့စူးစမ်းကြည့်ပါကျွန်တော်တို့လည်းလူတွေတဲကလူတိအောင်မို့တခြားသူတွေလိုပဲရွှေရှင်မှုကိုခံစားခွင့်ရှိတယ်မဟုတ်လားကိုယ့်ကျန်စီတွေကိုလက်တွေ့အကောင်ထဲဖုံးနေစားတဲ့မျိုးသမီးကိုဆိုင်းနေသေးပြောတဲ့တလောက်အပြင်စကားပြောလိုက်ပါတယ်အမျိုးသမီးစီကငိုဆိုင်တန်ဒိတ်သွားခဲ့ပြီးတော့တော်ကြငိမ့်တဲ့တိတ်ဆိတ်နေခဲ့တယ်။ဆိုင်းနေတဲ့အမျိုးသမီးကိုမတိမတားဆောင်းခဲ့ပြီးတော့ကြည့်လိုက်မိတယ်။မျိုးသမီးကဖျော်ဖျက်ဖြစ်နေတဲ့စပင်းစီတွေကိုခက်တတင်စုစည်းလိုက်ပြီးပါပြင်ပေါ်ကမျက်ရည်စားတွေကိုလက်ခုံနဲ့ပုတ်တုတ်နေခဲ့တယ်။ခက်မမေအနည်းအောင်အောင်မှမြင်နေရတဲ့အမျိုးသမီးရဲ့မျက်နှာကမျက်ခုံးထူထူနှက်ခမ်းပါပါနဲ့ရုပ်ရည်ဆုံးလုံးတဲ့သူမျိုးတော့မဟုတ်ဘူး။အသက်ရွယ်အဖြစ်လေသူနဲ့မတည့်မရိတ်လောက်သာရှိလေမလားမသိ။ဆိုင်းနေသေးကြည့်နေစင်မှာပဲ။
မျိုးသမီးကမက်တရက်ဖို့ပြင်လိုက်ပြီးခက်တူတူလေးပြောလာခဲ့တယ်။ယေစုတင်ပါတယ်ရှင်။ကျွန်မသွားတော့မယ်။ယေစုတင်ဖို့မလိုပါဘူးဗျာ။ကျွန်တော်တို့ကဘွားတူတွေပဲဟာ။ဒါနဲ့ဘယ်ဟုတ်ပြန်ပါလဲ။တယောက်တည်းဖြစ်ရတာ။ဒီချိန်ကြီးမျိုးသမီးတယောက်တည်းဆိုတော့အဆင်မပြေတော့ဘူး။ကျွန်တော်ကိုယုံကြည်တယ်ဆိုရင်ကျွန်တော်လိုက်ဖို့ပေးပါမယ်။သူပြောလိုက်တော့မျိုးသမီးကသူ့ကိုလှဲကြည့်လာခဲ့ပြီးချင့်ကိုယုံပါတယ်။အဘိမေသူတို့ယုံကြည်ရကိုပဲအမှန်လို့ထင်တဲ့လူတွေကြောင့်ရှင်နဲ့အတူတွေ့သားလို့မဖြစ်ဘူးကျမတေချောင်းချန်စီဖို့လောက်တာကိုလူတွေကမမြင်ကြပေမဲ့လေရှင်နဲ့တွေ့သားမယ်ဆိုရင်တော့လူတွေမြင်ပြီးတော့ခြေကားပြတ်ဆိုကြလိမ့်မယ်ကျမကိုကယ်တင်ပေးခဲ့တာကိုကျမကျေးဇူးတင်ပါတယ်ရှင်ကျမနေတဲ့အိမ်ကဟိုရှိရရက်ွက်ထဲမှာပါကျမသွားတော့မယ်နော်အော်ဒါနဲ့ရှင်နံမီလေးပြောခဲ့ပါအောင်ကျွန်တော်နံမီယာဆိုင်နေတဲ့ပါဟုတ်ကဲ့ကိုဆိုင်နေတယ်ကျမတို့တွေအားလုံးကိုရင်ဆိုင်ဖို့ကြိုးစားကြည့်ကြတာပေါ့ကျမနံမီယာတော့ခက်ခက်ဝေးပါကျမတို့ဒုတိယကြိမ်ပြန်ဆောင်တွဲခဲ့ဖြစ်ရင်ပျော်ရွှင်နေတဲ့လူသားဖြစ်ဆောင်တွဲခွင့်ရပါစေအမျိုးသမီးကပြောပြရနဲ့လမ်းမင်းနေရတဲ့ရက်ွက်ရဲ့လမ်းမစီကိုခက်ပြပြလေးလျှောက်သွားခဲ့တယ်နေရာမှာဆိုင်နေသေးတယောက်တည်းခက်ငေါငေါကြံ့ရင့်နေခဲ့တယ်ကားလမ်းမကြီးတစ်လျှောက်မှာတော့ခက်ဆော့ဆော့ကထက်ကားသွားလာတွေကပေါ်ပြီးတော့ဆိုင်လာတရားထင်လိုက်ရတယ်။ဘကနာယိုကြည့်လိုက်ပြီးတော့တနာရီ45မိနစ်စွန့်နေခဲ့ပြီး၎င်းညကိုကြော်လွန်လာခဲ့ပြီးမိုးလင်းဖို့တော့စောင့်ရပေအောင်ပဲ။ဧည့်သည်လာတဲ့ဆိုလို့သူများလဲလို့နှိမ့်ရ။ဒါနဲ့အကိုစီကိုတကူးတကလာတဲ့ဆိုတော့ကိစ္စရှိလို့လား။ဘာများဖြစ်လို့လဲ။ခင်မဖြစ်သူနှိမ့်ရကြည့်ပြီးဆိုင်နေတဲ့အန်အော်နဲ့ပြောလိုက်မိတယ်။ညီငယ်ရဲ့ဇနီးဖြစ်တဲ့နှိမ့်ဤကဆိုင်နေတဲ့နဲ့အနေမဆိုင်လာဘူးဆိုပေမဲ့ညီငယ်တို့နေရဲ့နေရာနဲ့ဆိုင်နေတဲ့ရဲ့အလုံးနေရာနဲ့ရအလန်းလုံးဝေးကွာလှပါတယ်ညီငယ်ဖြစ်သူနေသူကမိခင်ကြီးနဲ့တူပေါ်ပြီးဘက်မှာနေတာပါတေးရိတ်ဝိုင်းနဲ့အေးလူလူပဲနေချင်းနဲ့ဆိုင်နေတဲ့ရဲ့မိခင်ကြီးကရန်ကုန်မြို့ပေါ်ကိုဘလို့မှခေါ်လို့မရပဲသူမပိုင်တဲ့စိုက်ပျိုးရေးချန်နေမှာပဲတားငယ်မိသားစုနဲ့နေပါတယ်ဆိုင်နေတဲ့ကတော့ချစ်သူခင်သက်မာနဲ့လက်ထပ်ပြီးတော့ရန်ကုန်မြို့ထဲမှာပြောင်းဆင်းနေထိုင်ခဲ့တယ်။ခင်သက်မှာမြို့ကြီးတူပီပီမြို့ထဲမှာပဲနေပြောသူလေ။ညမှာအမေနဲ့ဖုံးပြပါသေးတယ်။ဘာများဖြစ်လို့လဲ။ပေါ်ပီကနေသူ့ယုံကန်တီလိုက်လာတဲ့ခင်မဖြစ်သူကိုတတော်နဲ့စကားမပြောဘဲနှုတ်ဆက်နေတာမလို့ဆိုင်းနေတဲ့အထက်မေးလိုက်ပြန်တယ်။ဟုတ်ကဲ့။ညအမေနဲ့ကိုကြီးဖုံးပြနေတာကိုညီမတို့သိပါတယ်။အစကတော့ညီမလဲလာရင်ကောင်းမလားမကောင်းဘူးလားဆိုပြီးစဉ်းစားနေခဲ့သေးတယ်။ကိုနေထူကတော့ဒီကိစ္စကိုအကိုကြီးရောမပြောဖို့တားပါတယ်။ဒါပေမဲ့လည်းမေးတယ်ဆိုတော့ကျမလည်းပြောတာကောင်းမယ်လို့စဉ်းစားမိလို့ကျမထွက်လာခဲ့လိုက်တာပါ။ဖုန်းနဲ့ပြောရင်မရရမှာဆိုလို့အကိုကြီးကိုတေချာပြပြချင်လို့လာခဲ့လိုက်တာပါ။ဟာ?ဘာကိစ္စပြလဲနှင်းဤရ?ခင်မဖြစ်သူရဲ့ထူးဆန်းတဲ့စကားကြောင့်ဆိုင်းနေတဲ့ဇဝေဇဝါနဲ့မေးလိုက်မိတယ်။အစဉ်ငါးနဲ့မတူပဲ။ညနာနေငယ်တင်းမနေတဲ့ခင်မဖြစ်သူကိုကြည့်ပြီးဆိုင်နေတဲ့ရင်ထဲမှာတခခုစိုးရိမ်ပူပန်လာမိတယ်။ညီမလိုရင်းပဲပြောမယ်အကိုကြီး။မမတက်ကအမေကိုစိတ်မပို့တာကြပြီ။ဓာတိုင်းလာကုန်ရောက်ပြီဆိုရင်အလုတ်ကအဆင်မပြေလို့ပါ။နောက်လာမှပေါင်းဖို့ပါမယ်။အလုတ်တွေအဆင်မပြေလို့အမေသားလည်းစိတ်ညစ်နေတယ်။ဝင်းနဲ့ပတ်သက်ပြီးတော့အမေသားကိုဖားမပြောနဲ့တော့ဆိုပြီးအမေဖုံးဆက်ပြောတယ်။ဝင်းမပို့ပေးတာ။လေးငါးခြားလောက်ရှိနေပါပြီအကိုကြီး။ဘာ?ဘာပြောရဲနှိမ့်?မင်းပြောတာတကယ်လားတပ်ပါအမေအတွက်လာစင်ငွေကိုအဖို့ပေးဘူးဟုတ်လားဆိုင်းနေတဲ့မယုံနိုင်စွာမေးလိုက်ပါတယ်တကယ်ပါအကိုကြီးမယုံရင်ဒီမှာနားထောင်ကြည့်ပါမေးစီကိုမမတက်ဖုံးဆက်တာတွေကိုညီမအတန်ဖန်ထားတာပါအမေရဲ့စားချိန်နေစည်းလောက်ကတော့ကိုနေထူးနဲ့ညီမတက်နိုင်ပါတယ်အကိုကြီးရဲ့နေတိုင်းအမေကိုအသားဟင်းကကောက်နဲ့ညီမတို့ကျွေးနိုင်ပါတယ်ဒါပေမဲ့အမေမှာနှလုံးရောဂါရှိတယ်လေအကိုကြီးလားစင်မေးရဲ့စေဖို့ဟာတင်းစီပြီးတော့ကုန်နေခဲ့တာလေအကိုကြီးဆီအောင်ငွေမရတော့အမေဟာဆေးအောင်မသွားတော့ဘူးဆေးတွေလည်းမတောက်တော့ဘူးဆိုပြီးတော့ညင်းနေခဲ့တယ်ညီမတို့ကငွေရအောင်ရှာကြံပြီးတော့ပြသပေးပေမဲ့ညီမတို့အာနာလို့ဆိုပြီးယောဂဖြစ်ရင်တော့စိတ်ခံနေကြတယ်တကယ်ပဲကိုကြီးတို့မှာငွေအဆင်မပြေဖြစ်နေကြလားပြောပါအောင်ကိုကြီးအကိုကြီးတို့ကတကယ်အဆင်မပြေခဲ့ဘူးဆိုရင်အမေကိုဆေးဆက်ကုနိုင်အောင်လို့ခြံကိုတဝက်ခွဲရမှုအတွက်ကိုနေထူးကိုပြောတော့မှာပါ
အမေခံစားနေရတာကိုအမေနဲ့အနီးကပ်နေရတဲ့ညီမကအသိဆုံးပါကိုကြီးဒီကိစ္စကိုအကိုကြီးကိုအရင်လာပြောပြတာပါကြားလိုက်ရတဲ့စကားတွေကြောင့်ဆိုင်းနေတဲ့ရင်ထဲမှာဒေါသဖြစ်သွားမိတယ်နေပါအောင်ဒီချင်းလေးတွေကိုဖြစ်တာကိုဘာလို့မပြောကြရလဲမမတက်ကမပြောနဲ့လို့မှားထားတော့အမေကဘယ်လိုပြောမှလဲအကိုကြီးရဲ့အခုတော့ညီမလည်းဖြစ်စီရပြေးဆိုပြီးတော့ထွက်လာခဲ့တာအေးပါအညီမကိုအကိုကြီးကကျေးဇူးတင်ပါတယ်။နောက်ဆိုရင်အမေနဲ့ပတ်သက်သမျှကိစ္စတိုင်းကိုအကိုကြီးစီကိုပြောပြပါ။အမေကမပြောခိုင်းရင်တော့မှအမေမသိအောင်ဖုံးဆက်ပါ။အခုအကိုကြီးပတ်စံပေးလိုက်မယ်။အညီမလည်းကောင်းကားပြီးတော့ပြန်တော့။နောက်တစ်ပတ်ပြည့်ရက်ကျရင်အကိုကြီးလာခဲ့မယ်။ကြာလား။ဟုတ်ကဲ့အကိုကြီး။ခေမားဖြစ်သူပြန်သွားတော့ဆိုင်းနေတဲ့ရင်ထဲမှာလှုပ်ရှားတုံကြီးလာခဲ့တယ်။ကုမ္ပဏီကိုနေထူးရဲ့မိမလာတယ်ဆို။အိမ်ထဲဝင်လာကျမှာပဲဆိုင်းနေသေးဘက်ကဘာမှမပြောရသေးခင်မှာဇနီးဖြစ်သူခင်သမားထံမေးတဲ့ထွက်လာခဲ့တယ်။သူမရဲ့မေးတဲ့အလေးတန်းခတ်မှာမှာသူမကပဲစိတ်ဆိုးနေပြန်ပြီဆိုတော့ကိုဆိုင်းနေသေးသိလိုက်ပါပြီ။ဟုတ်တယ်လေနှင်းဤရောက်လာခဲ့တယ်။မေးကိုစေကံပြဖို့အတွက်ငွေလိုနေလို့လာခဲ့တာတဲ့။သူပြောတာတော့အမေကိုငွေမပို့တာ။လင်းငါချလာရှိနေပြီဆို။တပ်ဘာတွေလုပ်နေတာလဲပြောပါဦး။တပ်ဘာတွေလုပ်နေတာလဲဆိုတာကိုထားလိုက်ပါဦး။ကုမ္ပဏီမှာကြီးနေတဲ့မျိုးလုံးတွေကအများကြီးရှိတာကိုခေမခဲဟိုစီကိုငွေလာတောင်းစီရလားနေထူးကိုယ်တိုင်လာတောင်းနေဆိုရင်တပ်ဘာမပြောပါဘူးအခုကနှိမ့်လာတာကိုသူ့ယောက်ျားရောသိရလားကြီးရတာသူ့ယောက်ျားထက်ခဲဟိုကိုပို့ပြီးတော့အကုန်နေရထင်တယ်တယောက်ကလည်းခေမလေးကိုပေးချင်ကဲချင်လို့နေတော့နှစ်ခါတောင်မှမတောင်းရပဲထုတ်ပေးလိုက်တယ်ပေါ့လေဟုတ်လားမမေရွရွနဲ့ပြောလိုက်တဲ့ဇနီးတဲ့ခေသမားကိုကြည့်ပြီးဆိုင်နေတဲ့ရင်ထဲမှာဒေါသထောင်ကနေထွက်သွားမိတယ်။မင်းဘယ်လိုပြောလိုက်တာလဲတန်။နှင်းကြီးကမောင်းတက်တော့ညမရင်တယောက်ပဲဆိုတာမင်းသိရတာနဲ့ကွာ။ဒါနဲ့နေပါဦး။အမေတက်လက်ဆင်ကြောတဲ့ငွေတွေကိုတက်ကပေးမယ်ဆိုလို့မာဘာမမေးခဲ့တာလေ။အခုကဘလို့ဖြစ်တာလဲ။ဆိုင်နေတဲ့သူသိချင်တာကိုမေးလိုက်ပါတယ်။အိုးဘလို့ဖြစ်ရမှာလဲ။ဝေးမလဲလို့မပေးတာပေါ့။ရှင့်မေကတလားတလားဘာစားနိုင်လို့ဘာကုန်မှာလဲ။စေဖို့ကရောအကုံလို့လေအခုတော့တလောက်ငါးသိန်းတော့ပေးနေရတာလေအဲ့ဒီငွေကိုရှင်းကြီးတမိသားစလုံးကထိုင်စားနေတာမဟုတ်ဘူးလားရှင်နဲ့ကျမယူထားပြီးကြရပေးလာခဲ့တာပဲလေအခုလင်းငါးလားလောက်မပေးရနဲ့အတန်ထွက်ရလားရှင်ရှင်းမေကိုအကြောင်းပြပြီးရှင်းကြီးတမိသားစလုံးကကပ်ကြောင်စားနေကြရလေကြာတော့ဘယ်မိမကပေးချင်ပါလဲရှင်ယူထားတာမရတယောက်ထဲတော့ကိုဆိုင်နေသေးဘာမင်းပါပြောလိုက်တဲ့တန်မင်းမရိုင်းလာ ਈ လားကွာကိုဒီလိုမျိုးနေနိုင်စားနိုင်အောင်လို့ညီလေးနေသူကရုံးကခဲရတာကွာကိုတို့လိုစင်းသားမိသားစုကပေါက်ဖွာလာခဲ့တဲ့သူဟာအခြေအနေတရားဖြစ်ဖို့ဆိုတာလွယ်လို့မင်းထင်နေရလားအဖေမရှိတော့တဲ့အချိန်မှာအမေနဲ့နေသူကကိုယ့်ရဲ့ကြောင်းသိရှာပေးခဲ့တာဒီစားထဲမှာနှိမ့်လေးရပါအစ်စ်ပါခဲ့သေးတယ်သူခမရသူချစ်သူကိုချစ်လို့တော့အနေအဆာစင်းရဲလာတဲ့ကိုတို့မိသားစုတွေချက်ရဲပြုတ်ရဲကစားတပတ်တလန်းကနေကူညီခဲ့စားတယ်ကိုအကူသိမ့်ဆက်ချီအောင်မင်းကိုရှာပေးနေတာလေကိုကျေးဇူးရှင်တွေဖြစ်တဲ့ကိုမိသားစုကိုဒီငွေလေးလောက်တောင်ထောက်ပံ့လို့မရဘူးလားပြန်ပြောစမ်းပါအောင်ကွာအိုးတော်သားပါရှင်ဆရာအင်ဂျင်နီယာတယောက်ဖြစ်နေတာနဲ့ပဲဒီလိုနေရတယ်လို့ထင်နေရလားအားလုံးကကျမမိသားစုရဲ့ကျေးဇူးတွေကြောင့်ဆိုရလေရှင်မမေ့ပါနဲ့ဩကျမဖေရဲ့ကုမ္ပဏီမှာကျမဖေရဲ့မျက်နှာနဲ့လာကြတဲ့အလုပ်အသုတွေကြီးပဲဆိုတာကိုရှင်မမေ့စမ်းပါနဲ့ရှင်ပြောသလိုပဲတောချုပ်အောင်ကြကလူဟာဒီလိုနေရာမှာနေရာရဖို့ဆိုတာလွယ်တယ်လို့ဆရာထင်နေရလားရည်ရည်လိုက်တာများရှင်ဘာလဲကျမကတလ5သိန်းကိုကျွေးတစ်ခုလို့မဖြစ်မနေပေးနေရမှာလားပြောစမ်းပါဦးကိုဆိုင်နေတည်ရဲ့မင်းကတော်တော်ပြောင်းလဲနေပြီတက်မှာကျမလူရဲလို့သိကြတယ်ဟာကကောင်းနေကကောင်စားလာခဲ့တာပြောင်းလဲစရာဘာမှမရှိဘူးအခုလဲစစ်ခဲမအောင်ငွေထုတ်ပေးလိုက်ပြီမဟုတ်လားအပေါ်ရီလာပြောမနေပါနဲ့တော့ရှင်မိသားစုကိုထောက်ပံ့ပေးနေရတာ ਨੇ ကျမတို့ဘွားကလေလက်ရှိခြေနေရနေဘယ်တော့မှတိုးတက်မှာမဟုတ်ဘူးကျမပဲမှားခဲ့တာပါကျမပဲမှားတာပါခင်သက်ပါကသူပြောချင်တာတွေကိုပြောပြီးတော့အိမ်ပေါ်တက်ကိုခြေတံပြပြနဲ့နေပြီးတသွားခဲ့ပါတယ်စိတ်ဆိုးစိတ်ခေါက်ပြီးတော့ထသွားခဲ့တဲ့ဇတိဖြစ်သူကိုကြည့်ပြီးအောက်ထက်ခဲနေကိုစိတ်မောဆန်နေဝင်ခဲ့မိတယ်ချစ်သူတတန်းတနေအိမ်တော်သက်ကဆလေးနေစိတ်သူကိုယ်သူချစ်ခင်ကြလို့ထက်ခဲနနာလက်ထပ်ယူခဲ့ရတဲ့မိမ
chilo lo la kemi la chong me. Nani da cha popo so la kei da la. Bingo bisa ka be so la so ra. Sai ni te le ma ti do. Sai ni te po ya bi do sa lo ye company de ku ma. A lo wen lo yin ne. Un wei do ne so nge ya de. Un wei do a ngwe do sa lo ye company bai shin ta the. Do wei me sai ni te ne ngwe do do so nge ma. Un wei do ye company ya khe ye da chan no de. Da wen tha saung ni de engineer ka le. Pinya pya de. ตาเพชรตูจอมโมกะเลยโคยาตะหลอกค้นนี่รอซอลุยีลอกะมาเยเซ็งกะอาสาจาเดลุยามีเป็ดสาปิ่นนี่เดตูอีโลจองเนอูติติเนอุ้งเหยตวยเหยงวยโตซอลุยีมาไซเนตึกกะวินลุกเคเดซอรากูไหว้ซ้องเพ็ดควินเนโกเสยใจลุกขึ้นยาเกลุวินลุกเคราตะเกเลไซเนติเสยใจจาลุกขึ้นสิตะโลลงงานกะเลตะเนต้วมากูเปเปลี่ยนพี่รออุ้มอลานายเกเดตีรออุ้งเหยตูอาไซเนติโกแลมลุกฉินอบู တခြားဘယ်ဦးမှလည်းအလုံးမပြောင်းအောင်လို့လာကြကအစီအမင်းဆုံးကိုပေးခဲ့တာအလုံးထဲမှာစိတ်နေထိုင်နေစိတ်နေတဲ့လေဦးငယ်တို့ရဲ့တမိကြီးခင်သက်မှာနေချစ်သူတွေဖြစ်ခဲ့ကြတယ်ဒီမှာတွေမိခင်အကြီးနဲ့ညီငယ်လေးတို့စနီးမောင်နဲ့ကိုကျေးဇူးဆက်မယ်ဆိုတဲ့စိုင်းနေတဲ့ရည်မှန်းချက်တွေလေမင်းမိန်လို့သွားခဲ့ရတယ်ခင်သက်မှာနေချစ်သူဖြစ်ပြီးတနေ့အတွင်းမှာပဲသူစုဆောင်ထားခဲ့သမျှငွေတွေနဲ့
ตาเดียวยากเกเรได้แข่งจะเจนเลยเนี่ยมันในนายมือสวยสนิทจังตอนนี้ด้วยมาลงเจนนั่นแหละเองเลยตะคุยเกเรที่ดอด้วยมามีแข่งจีเนี่ยยิงเงี้ยมีตาสุดจอดอถ้าเกิดยิงแล้วแท้ก็ไอ้ห้องเลยอุดอโมโมเบยองกาเลยบีโบบีทำมาคุยยิงเงี้ยบุยิงเงี้ยขมยาเลยมีแข่งโอ้ยอาจจะแพ้ตัวเคลนี่ก็อาจจะแพ้สุดอ่ะมาบีเลยเช้าเช้าจะตีเนี่ยตัวมาชิซันิมีนาโนมาสุด แต่เราในเดือนเราก็สาบีมีเงินเสียวไม่เยอะเดียเนี่ยปุ๊กเกียร์ละมีเงินยิ่งเสียวไม่เยอะเดียเนี่ยปุ๊กเกียร์ละเราดอดเพียบไม่ได้มาตัดดูบีอาจจะที่ปุ๊กเกียร์เลยชิซันิคิดจะมาการอ่ะเอ้าเรียวไม่เจนนะปุ๊กตัวมาเลสินี่เลยเอียนี่เช่นเจ้าที่เรามาต้องให้ได้ที่เช่าเช่นนี่ละปีรอแต่อุดรต่อตาเลยเนื้อเลี้ยงเจ้ากูเลยนั่งเงี้ยจะมาเป็นยาเต็มไปจริงเด้อตัวมากูรายยาเลย คนเดียวอัตวาเป็นลูกชิ้นเดียวเลยสายนี้เตียนั่งในส่วนยังอัตวาลีเซปีโรเม่มีเงินจี้อัตวาคนเสียดวงวิญญาณในเกบีดีใช่ไหมเจ้าตัวมาเสพผู้ส่วนยังเป็นเช่นตัวเสมอเลยทารีโอสายนี้ติดกับลูเวสิมยาสิมยาเห็นแต่มากันแล้วมาแค่มูตัวมามีตาสูดอตัวมาใส่ใจเป็นการเท่าไปนี่เราสายนี้ติดตีเลยตัวมาด้วยใจเราเลยกูเป็นการเนี่ยก้าวเข้าเวชาต้องส่งในพิศรีเปลี่ยว ตัวมาด้วยการที่เวรอจะต้องพิจารณาตั้งเงี้ยเลี้ยวจะต้องโบจูโลโพสบีจะต้องพิจารณาเลยเจนน่ะไปเลยทารีโอสายนี้ติดกับเจนน่ะไปเลยก็ชื่อสันนิเลวก็กล่าวในกับกล่าวทายาโลเจนน่ะปีดีพิเคียไปเลยตัวเป็นแม่ยิงเงาด้วยลูกสิบปีโบคุยไปลูกกาลิตาซีลาเว็บไปหมดด้วยชื่อสันนิโอพยองเงี้ยมีดอองูเรียยูเอเนต้ามีเคเลยตัวสมุทรตะกัดดูด้านในหมดด้วย ว่าเขาเนี่ยทำมาได้เอาเยื่อแทงอะไรยิงเงี้ยด้วยตู้เย็นเนี่ยเสียมาก้าวพี่ของกาเลยดูเอ็งอาจจะมาปูนังเก็บดูรู้มีตาสุดโต่งมากูเป็นการนั่งซีซีว่าเย็นเนี่ยมีกินยี่สิบตลาดมาจะเข้าดาวมียาพี่เก็บดูแต่ยัดอะไรเล่าน่ารู้ตัวไม่เป็นอ่ะชื่อสันนิคิดได้มาอาจจะไม่มีพอรู้มาตอนไหนยังมูที่รู้เนี่ยตู้เอ็งเอาแต่สเลนเนี่ยด้วยมามีกินยี่สิบเอสเตตัวพี่ได้ใจเย่กาสเลนข้ามยาเราสิแม่ไม่เทมู สวัสดีคุณมาเชฟเล็บใหญ่ท่านจ้าบีสายนี้เดี๋ยวยินเนี่ยมาไม่ได้สวยตายาเปียวซิมูไม่ยากไหนเนี่ยเพราะว่าเป๋เลยสุดท้ายเนี่ยยืดตาเลยตู้พบพันเนี่ยมีกี่พิธีรู้รู้ไรทักขยันรอพากินกุลิซายากเอามาไม่ได้บุตู้แต่งหัวใจอะไรเนี่ยสมบัติสกาเปียวเราไม่สุรากุตินี่รอเฮียส่วนนี้งานในชั้นเชี่ยยาเรกุไม่มีเอ็ดเดียวส่วนนี้ได้เด็กเลี้ยมอยู่เฮียกุลิซายากเอามาไม่ได้เลยบี พักเองพักการมีอะไรกูเลยขอเบี้ยเจริญไม่สิบตู้ดอดตู้เมย์ก็ได้ตู้เย่ก็ตู้เมย์ก็ได้ไม่สิมาพี่เฮียยินจีพี่ป้ายเนี่ยตู้มาอเมริกันรู้ได้พี่แค่ยังเลยตาเล่นเงินเสียงก็รอจังไปยัดดีมามีเงินยินเสียพอไปเช่นเอวขอตาบีแล้วอาก็ชุดได้อังลูสายเนี่ยเตี้ยตู้เนี่ยยากตาเกเรตู้ไปแม่ที่รู้แล้วเราชุดนี้เข็นตามากันมาใจเดียวแล้วก็มาดูกันเลยไม่เจนน่ะล่ะตู้รู้อ่ะตู้รู้อย่างมีอยู่เลยโอ้ช่วยบอกว่ามาแสนเนี่ยบี
เดี๋ยวพี่แกพี่จะเนี่ยดูเรื่องเลยขนาดกายก็มาจีมาอยู่สายเนี่ยเดี๋ยวสิมาว่าเสียแต่สามก้าวเนี่ยสิใจหนีมาไม่ใช่หรอถ้าจังตัวตั้งเองตู้รู้จุดท่าเตจมีเลยตัวเป็นแม่ตั้งเองก็ตู้เลยลุ่มอยู่ป้าป้อนี่ป้าป้อสาพี่แม่ไม่ได้พี่ลากันเลยสุดท้ายเนี่ยเรื่องเลยอ่ะเรื่องจังน่าเสียคลิปสูบไปไหมสาวใส่เหมือนสาวไปเก่งก็สาวเนี่ยพี่ป้าก็ไว้เสียเหมือนสาวเลยตู้มีเงี้ยพี่ตัวท้าวที่ตีเนี่ย ลูเรสไลค์เลยนายเงี้ยจะมาเราจังตัวเท่าไม่ได้เลยตู้เปลี่ยวเลยตู้ด่าเลยตู้โซซงมาเก็บไปเลยทำไมแม่ตาเธอโซนี่เดี๋ยวไม่เอจ้าตู้มาโดนตาจีเดี๋ยวพี่ก็เสียเนี่ยเดี๋ยวพี่คือก่อนหน้าไม่เลยเดี๋ยวพี่เดียวพี่ตั้งแต่จังรู้คันกันยาเลยพาหินเนี่ยเฉลยแต่ไม่เคยทีมาจะจีเมย์เนี่ยแต่ไม่เนี่ยเลยทำไมล่าซาลาได้เลยแต่ไม่เนี่ยหรอก็แค่เลยอยากกูสวยเนี่ยบีเทเน่ เขาบอกไม่โมยเนื้อหล่อเลยเจ้ามาลีเลยอยากกูสวยเนี่ยบีเนื้อสวยเนี่ยตัวลูกไม่อยากเลยแค่ละยามาแค่ละยาพี่นี่ละเลยเจ้ามาลีเอเจ้าดูดีดอมยานี่บ่บีจ้าละยาเลยอาจารย์ลีรู้ยาโชดาไล่บ่บีเดี๋ยวก็มาพิจารณาเขาโมยแต่งงานเลยโชดาละตัวลูกอเมียวสักเชียงอเมียวดอบีอเมียวมาดอเจริญมาดอลุยาเลยนึกเกิดที่อาจารย์ลียาเลยโชจีเอเมียละบ่บี แต่เรื่องก็ชดอเอเมียนี่จะไปไหมตัวรู้ยังเชื่อเรื่องนี้อ่ะมีบอกแค่ไหนที่ยังไม่รักเขาจ้าวะมีบอกแค่ไหนมาดอยินเลี้ยวต้องโอ้ก็ยังเดือดทับไปเชื่อไม่ไปจ้าหนี้เขาเลยคักกันเว่ยเอ็มมาคักกันเว่ยกูไม่ตัวมั่งสิเสียเว่ยทายาดอเลยคักกันเว่ยทำไมเหี้ยเช่เอ็งนั่นเสียเลยดอเลยคักกันเว่ยไอ้ชอบพวกอะไรคักกันเว่ยบ้าไปปีรอยก็มาจีเอ็มเอโอจีโอเลยยูทูบสาวๆไปยาดีเลย ดีใจเลยเอ็งคนนี้ใจเลยยังมาเงี้ยมีตาสูอะไรไปยัดได้เอ็งก็ยังหลาใจดีเลยตัวมีบ้านเอ็งตัวต้องมีหลาละกันมาทุ่มเสมอแต่ประมาณจะขาดละละมาเลยยังมาไม่ตาสูเลี้ยวสาวก็ถ้าเปลี่ยวจุยละกันเลยข้าวเวสามาเพ่เบาตัวเป็นแม่ยังมารู้ยังมีตาสูละไรบ้านนี้จะชอบพูดยามแม่วิ่งเท่าจิ๋วหรอข้าวเวไม่เจนนะฟูฮิโร่เนี่ยมีอุศยิงข้าวเวมาทำไมไม่เอะไอ้ดังมาซะไหนเนี่ยพี่ ดีใจเลยเขาเองจะงายก็มาจีเอ็มมาวางเงินพี่เดซีเมเน่ตุยเอลิมาแต่ไม่เนื้อเกดีบ้าตัวรู้บ้างยังหลักแค่ไม่สวยเนาะข้าวเวพูดอ่ะยันดาซาบิโลน่าอยากจริงอ่ะยันเสนอนายสุราติจานิกเร่จะขาดเลยรอข้าวเวยินนันนันเอ็ดเวเน่พี่ละก้าตัวมาพี่ก้าเอ็งเอาจากเกดาละเอ็งมองเวลแค่ไม่ได้ละสบิโลปอแต่เอาทำมาบีเดี๋ยวก็มาจีมีตาสัวพยายามมีตาดูสุรอ จะจันทร์แดงพิอสุสุงเอาเทียนมาสิเบเอร่ากับเบกงเอาหูจีที่กูพิลาเคลียร์มันนักการเงินตลาดหรือยาหรือเวลาแค่เดียวมีอเมียงเงินตลาดใจเดียมเฮาละปีรอยยังมาเลยใจที่ส่งไปเห็นใช่ไหมอพอร์ตดองเงินจีนสิบยันใช่ไหมยังมาเลยกะลีนี่เอาตัวดอจะตาลีจอดหาเดียมีข้าวเวมาเห็นใจในยันแรงงานนี้ยังก็มาในยังมาพิจิตรอเมียนสิบยันนี้อะไรอาป้าอินดูยาเลยส่งล่าจีละไม่มาอย่า แต่เนี่ยแต่ช้าตุลีจะกลับออกไปบ้างวิเราจะด้วยอ๋อไปเห็นเลยกูมีแต่เนี่ยดูมีบอกแค่เนี่ยเวลาตัวข้าวเวียชิคเคมอเก้าเมียมัวเก้าเมียมัวแต่ต้องใช้คนนี้ลงมาเทียร์ละอังกูนุ่มพี่วิโรชมอนี่เกเรข้าวเวียมาเราแต่ต้องใช้ชาวเนี่ยสาวเดี๋ยวเนี่ยชาวเนี่ยจะเอเยล่าลุทียร์ละอังกูยิ่งอย่างนี้ที่อังลุทียร์เลยชิคเคมัวแต่น่าใจอะไรลูกว่าข้าวเวียหนาวยังไม่ละเข็บไป มาพี่เจนึกแค่ดีนามาตายอย่าไปย้อนซานิกเลยนึกแค่ดีอ่ะพี่อุ้ยแต่ก็ต้องได้เสียเนื้อสูบไปไหมแล้วน้องพี่เจ้าเนี่ยนุ๊กพี่รับบ้านนี่ได้ประมาณเท่าต้องใช้เวจินแล้วตัดเทมให้ยาเลยกูมีใจเลยว่ากลิ่นตาชะตาบาร์เชนชิคเคมัวยังไม่อยู่ข้าวเวียจีนุสอนให้พี่ลงมาส่งให้มาไปชิคเคมัวตู้มาในสกับพังพ่อหนีไปข้าวเวียพี่รักกูไปไม่จ้าหรอปะเฮ้ยเด็กกูมัวยังมาหน่อยพี่ เอ้ยเธอเลวตีตาโป๊จาระตีละเอรีโดเลียมิโกแม่หน่วยโดใส่ในมาเดินท่าลายยินอ่ะเผาเตอรีโดมาตีจาระตีละหน่วยเกดีก็หน่วยกระยาเลี้ยวไหลไปเลยเอรีเธอล่าหรือดองชีเดเดมาหน่วยยังจะนอนกู้ชาจีนี่ละแม่หน่วยไล่จีเลยเดี๋ยวเสือส่วนเนี่ยเช็คเข็มว่าก้ามยามัวตัวมากกว่าเราเล่นไม่จีไหนอาเบตัวมาพิจารณาแล้วก็เสียบยอดทัตตาเคลีเดทีมีเอ็งก็จีบีไปยังเข้าไปใกล้เวียนเนี่ยมาสักเนี่ยน่าจะนอนตลกแค่ตาลายยาเลยทีมองหน้ามากันเลย
Naya mana lagi sampai pion ini cari? Lagi aku lama lalu tamari je be. Tapi kakak ye, ini sesuatu cina, jadi tiada. Tapi yang mana yang mahal dia? Cilek sah oleh biaya. Tapi faham cuba lebih lagi bangun gue. Okay ba me. Ada yang cuci lene biar biar terdari. Yang kau mahal dia ubi biaya ne. Yang oleh amian baby apa kah si ubi apa ne? Kakak wira yang kau mahal yang jaga. เส้นช่วยยานาสายนี้พูดหน้าจ่าเลยอยากกระดิ่งจีการอกข้าวเวเน่ก้าวมีมูลและแทบปิดเนจจามาส่งมาตัวเกเรเอ็งมากระเลสิมีตาสุเลี้ยงนี้จ่าเลยข้าวเวเย่เขมอพิจารณาก้าวมีมูลเน่อยากกระมาจีดอกเขมอวีดอกเขมอยังไม่เก่งจีเอราเวสีลาบะดอกเขมอยังตั้งมีเงาข้าวเวดูแทเอ็งนอนจ่าละสอเลยเอ็งนอนจ่าวีดอกอยากกระมาเป็นมาไล่หนีเลยข้าวเวดูยังเอ็งนอนตะกาคนนั้นเนี่ยสีบาบี แต่ต้องเสียเพียงแค่นี้มาไอ้น้องพี่แกเลยคักคักเว่ไอ้น้องจะไปด้วยเนี่ยยาวน้องจะต้องพาแกยาบีเดี๋ยวจะให้มาไล่หนีแค่อะไรเดี๋ยวเข้ามาเองก็ยากเลยอะคักคักเว่มาเดี๋ยวเข้ามาเองมีผัวเจ้าเลยลงเลียดาวเองอยู่แก่ละกูสอยเลือดคนนั้นเหรอไอ้มาจะหนีแค่ไหนคักคักเว่เพียงแค่ไม่ยาดอแต่มีจีเพียงแต่มาจีโดมีตาสูงเนี่ยดูนี่เลยคักคักเว่เพียงก้า เส้นช่วยยานาสายไปเสียแต่ในผู้ใจสมีลิ้นยาวใจมามีผัวจ้างเวเนียเลยดีรู้สุดหรอก็ข้าวเวียบว่าแมวไม่ได้ตัวเล็กส่วนใหญ่ยกเส้นแสดงหนึ่งเดียวกันเลยแต่เธอตาในตุ้งเสียมาหลุดยาจ่าเลยหลุดที่อาเปรีเม่แต่แกรอไอ้ลมเข้าแกบ่าวก็มีมือรู้มีตาสัวจอดในชั้นหน้าแกรับมันเดี๋ยวก็ข้าวเวียมีตาสัวเลยในบ้านแกบ่าวก็ข้าวเวียมีบ้านเรียเลยก็ในป่วยสารีพิเคจาระ ยามาอยู่อย่างที่เรียนเนี่ยโอ้เรศัยอยู่ไปสังเกตจาระเขาอยากเลี้ยงสิบวัยเพื่ออยู่แค่ปีอามาจีเนี่ยดูมีบ้านหลังเอาเลี้ยงใส่มาเบ้เธอจะใช้เนี่ยเสบีเนี่ยกุญยลูกไก่ปีเกเรเขาอยากแต่หน้าเส้นงานเนี่ยเยอะมากเขาไม่อยากมูเนี่ยส่งเกเรส่งพิจารณาเลยดอกเขมรู้ตามไม่รู้อะเขาอยากรู้เรศัยเนี่ยอามีเรนพ่อเตอร์รีพิลาเกเรเขาไม่อยากมูเนี่ยเขาอยากรู้ว่าส่งยาบีบ่ ข้าวเหย่าในเอ็ดูปีปีชี้เอ็กโก้เสมือนสาเกบุตัวเป็นแม่ก็มีมัวข้าวเวสิโอช่างบางมาแต่ยาวหลักเลยชุดต้องมาทาบุเด็กข้าวเวดอดอก็มีมัวยังนุยัดชิดสกายจีน่ามูเรียวยังคงใช้เหล่าสาเกเลยอีโลเน่เบ้ข้าวเวเน่ก็มีมัวรู้ฮะชุดตัวรีพิเคจารีตัวเนี่ยเราจารีขามาและแทบพิเคจารีบ่และแทบบีโร่ข้าวเวียเราจะพิจารณาไอ้มาไล่หนียาดามาเลย ตัวมาวัดนาไปยาเล่าเดียวส่วนนกเขียดอเร่ไอ้น้าอุกาลาเรียมายาวจานเนี่ยดูช่วยใจมันจะจับมามอเลยได้ทันเขียบีเม่ไอ้น้าแต่ลิงอาชาลาเล่าจามาเบ่ยากระดิจีมันจะมาโลก็เข้าเวมายาวจานเนี่ยช่วยใจแล้วไม่ทันยาดอเบ่ยากระดิจีโอบิวสูบพิลาเขียดเร่ยากมาเรียงเวจีด้านในดูเรียบเช่เบ่เม่แต่เจนี่เออไม่ยอมยาวุสบีไอ้มาเล่าตัวมามาทายจามุไอ้ดอกเข้าเวมาอภิญโลกันเนี่ยเวกว่าบี เอ้ยเราดูจ้ามาเป็นนิมยอเขียดอเร่ยากระที่อบิวสุเป็นนิยาบีเช่าล่าเหล่าจ้ามาเป็ยากระที่จี้อาส่งมาตาเกเร่ตัวเป็นแม่ข้าวเหย่าช่วยใส่งูเปียมยาวตัวบ่าเอ้ยมาเดียวเท่าจังเงเร่พ่อหูกูพ่อพี่เวบีเอ้ยเราดูจ้ามาเป็นนิเกียดอเร่ยากระโมรู้ยังเอ้ยมาข้าวเวไม่เสียมาเพี้ยข้าวเวเสียมาเพี้ยแม่สุเรศเนียมยูมาข้าวเวกูไรฮะเร่เอ้ยเนี่ยมาเป็นพี่เสียนิบี เปลี่ยนทรัพย์ไปเยอะแล้วเราอยากมาเอาเจ้าอย่างตัวลูกบาปที่หลักเลยดีลูกเนี่ยจะมาโซ่ไว้เจนาร์ก็ข้าวเวมีบ้านเรียบไปเนี่ยเทใจเนี่ยเอ็มมามีหลังโซ่ช่องตาเกเรชาต้องใส่ตะกัวซาเกเรมียาก็ข้าวเวมีบ้านเรียบไปเองแต่ยังกว่าเราหนีบ้านเนี่ยที่หน้าเจนเบ้ดูเหมือนเสียงเวนตาเขจารอเลยเปลี่ยนเลยเหมือนอะไรกันดีอะก้าแต่เวก้าอยากเจอเสียก้าวหน้าบาปไปเลยดีเถิดแต่เวก้าอยากเสียก้าวหน้าก็รอ ข้าวเวมามีบ้านเรียดเรียนอยู่ใจอาบีเอ็นเอามุ่งไม่เลี้ยตัวเขจิมาแต่เกเรมาข้าวเวียเอ้ยเราพี่เนี่ยตุ่มเขาเก็บตัวเป็นแม่เอ้ยเราดูจังเป็นแม่ขยันลงในแทนด้วยสุภาพีแต่ดีเล่ไม่มีตัวเขจิมาแต่ดีเล่ไม่พี่เขารักเลยเลิกกันเสียมาสุดหรอข้าวเวียพี่กามาด้วยเวียนเสียเสียงก้าข้าวเวียเสียงมีอันเป็นไรจ้อข้าวเวียมาเขาเนี่ยเชื่อเรื่องที่ใครแต่ยามียาเขเป็นแม่เลย ไปที่อัตรีตาเลยพี่สิตาเก็บบาบีสุเร่เสียวันนี้จะเข้าใจกันยังไงดีรอข้าวเวียเดียวเลยชิมแต่เอาพี่แค่ยาระบ่ตัว
ตัวมามาก็เว้นสิเนี่ยแม่ข้าวเหวี่ยมาตีแกอยู่อ่ะแม่บ้าในซาตัวเล่าเดียมยาบีโอเชนี่ก็เป็นเมียเลี้ยงในแกมีเดข้าเลี้ยวเขมัวลูเจล่ามาลูเจล่ามาตีเป็นเมลูข้าวเหวี่ยข้าเลี้ยชิดเดียบารีตาตมีเลลูเจล่าบารีไอ้น้าตาตัวเนี่ยเดียมาบีข้าเลี้ยอะไรมาอยากตีร้อนสุดอ่ะข้าวเหวี่ยเนี่ยมาปูเป็นแค่อะไรต้องเสียจ๋อลาบีพี่เด็กข้าวเหวี่ยด้วยอ่ะแต่เหวี่ยจีนลาลาเนี่ยอ่ะ เขาเลี้ยมีอารมณ์มาอุ้ยสวยปุ๊บไปนี่แกมีเดแต่แกเล็กกว่าเองยาหลักแกอ๋อเขาเขาวิ่งแล้วว่ามาตีแกอู้ตีแม่ตีดอเลยก็วิ่งไปสีตัวมาตีอะไรเอพี่ดีโลสีตัวก็เรื่องเขาเขาวิ่งเดียวไอ้ยาเร็วเล็กไอ้ยาดอเลยไอ้ยาเร็วเล็กสุดเป็นแม่เลยเช่นเดียวกันไปมาจ่ายไปปุ๊บแล้วก็มาไอ้มาเขาเขาวิ่งไม่สีลมมาพี่ดามาเลยแล้วจะอะไรเนี่ยไปเขาเขาวิ่งมาลงงานกูยังพี่ยังเขียบอะไร อพ่อเหยียดโชคแค่ไหนเว้ยบีเหยียบุยเอสับอีรออพ่อเหยียดโบเลวใหญ่เลยอพ่อตัวตอนละลานีนายดูสิรอเหยียดโชคไปบอกมันลูบีแม่เลยโชคจะเลี้ยมาสู้ลูกข้าวเวกูมาตัวเย็บเด็กก้าวมาสาวนี่ใหญ่เลยอพ่อเหยียดโชคไปยอดทลายรอกระร้ามากูตัวไปไหลบีอพ่อใจเวสาวยืบไปไหลเดอพ่อเลี้ยลูกพี่ลูกอับีมาข้าวเวลเวสาวจะเนี่ยทบีตาเวอพ่อแค่ไหนมาเบลูบีบีสิรอ มีบุคคลในอุปยาเปียเนมันนั่นลิ้นหายจอดท่าวิ่งลงในยาเดมีบุจังโลกามันนั่นแสดงนายมาปี้เอามานาแสดงลงในยาดาชับเยาโลบีบีสรอแต่สิ่งที่กูโลยาเปียเนอารมณ์พิสิตัวรอทำไมว่าเปียมันเบิกมาข้าวเวียโชยเอาไม่ได้ข้าวเวียโลแค่อปอดะมาสีลาอปอเอาท่ามาเป็นนิราสรอแล้วก็มาจีอะไรเอาท่ามาเป็นนิเดข้าวเวียโชบูด้วย อ่ะพอได้ก็ไม่มีโรคแค่สิ่งอุดรลาแค่ไรเดอ่ะพอได้ก็ยาวดออ่ะแค่เสียวอ่ะตัวมาอยากจะพิจารณาเองเลยแค่สิ่งนี้พิจารณาแค่ไรอ่ะแค่ไหนมาอยากจะเนี่ยมันเนี่ยเกิดดีโดยสิรามาเลยเสียก็แค่ไหนอุดรยินใจพี่บอกลาไม่ได้ดีใจมาไปอ่ะแค่ไหนหาสกัดแต่ในที่เดียวจะลาอยากเนี่ยกูมัวเลยติ้งเอาจะตายไปมามาหน่วยพี่ที่เขาไปเจ้าดี มันเอาเปล่ามันเหนื่อยตะเกียบย้อนหรอวะบ่าวเรียบย้อนนี่จะเลี้ยสุราอุติสามที่เป็นเมย์ข้อข้อแค่แค่ยี่เดือนนี้จะอะไรยาดอข้าวเวสเซียมาเสียดูตัวลูกพาลูกพี่ลามีเดเอาเดี๋ยวนี้ตะเกียบส่วนยังก้มยันในมามาหน่อยอ่ะตัวท้าตัวเสียจาระมามาเข้าด่าไปปีดองเฮ้ยมวยเช้ามาจีน่าจะเลี้ยตัวเรียมเข้าผู้เลยลงเกลี้ยงงานในเรากามาจีจีไม่รู้เขาอีเช้าอุปยังหลักเขจาระ ยังละลายจีนเอาอะไรแม่เนื้อเกตีโอจีจีไม่อยากจะมีเงินรูปแบบเทียงแกมีด้าเราต้องมาแม่เนื้อเกตีอาจีจีไม่เอ็นเอาปากกาป้าละเลยแต่ไม่เพียงแม้ตีลายยาเลยถ้าไม่แม้ตีไม่จ่ายเงินลาไปด้วยมาเบย์เราจะพิจารณาเงินมูเน่แม่เนื้อเกตีโอมันว่าวังไงดีบ้าสบีจะปูปูจะเรียบพิลาจาระราผู้สุราจีจีไม่ดูอะไรเรนนาสายมุ่งพูนาจาระเลยเรนนาสายมุ่งเนื้อดูยาแม่เนื้อเกตีโอปากกาไปเนื้อมาโล ยี่จีไม่อยากข้าวเวียอยากข้ามาจีอาบ้าแม่เนื้อเกตีโอเสียงผู้พูดมองทำมาแต่อุซาไปแกจ้าระข้าวเวียข้าวมาไม่ได้ยันในมีบีชินเอ็มอากันที่ก็เอาเพี้ยนในมีเดไปถ่ายแค่นั้นก็เอาเสื้อเพี้ยนไรบีดอแค่เนี่ยวันท้าจะใส่ตัวยาเลยใช้ไม่ได้เต็มยาเอาเพี้ยบอกลามีเดแต่ก็ละกันผู้กันมีผู้มองส่งเพี้ยนไรไปเมลูจีบีมัวจะพัดตาพ่อมาเทนเดสโซกายาจ้าในมันอาสบี ข้าวเวียดเดียวด้วยลายมีเปียเน่ดีรอดด้วยเวเน่มีเปียเน่ตัวรอดด้วยตาอยู่ตาจ้าเมสุยเพราะสองขายายังไม่ได้สบิดด้วยมีเปียโน่แต่ก้าวพ้นไล่ปู่เสกัดดวงอาเป็นเอกเปียเน่ตัวไอ้น้องเบ้าปอมาตัวล้อตัวล้อสุดเลยด้วยเดียวแค่ร้านนี้อาบีสุยไอ้น้องพักการมุ่งพันนาตีจานในบีเดจะไม่มาเดียวเย่เป็นโอเซกันสามูไปลูกเยี่ยมละข้าวเวียดด้วยบางส่วนในเช้าทุนในบีรอมาที่เชียร์พิสสบิดด้วยข้าวเสกไปไล่เด อ๋ออะไรก็แม่ชินชินว่าพาริลุงนี่จ้าเลยจะไม่ลายอะไรมีกันจ้าข้าวเวียนลุงนี่เปล่าอีตัวบีรอท่าดิฉันเองเอาให้กามีลายมีเลยข้าวเวียนอะไรดอกกุมยากาตัวพัดเดทหายมันเนี่ยเกิดเหตุขนาดโกโก้ทำไมแค่ไหนถึงลายไปมาพูดหน่อยไม่มามีเทมันเลยเนี่ยมาหน่วยกามันจะทลายใช่ไหมยังงั้นลูกกูว่าเทมีลายจ้าบ้า ก็มีมือแบบยาตัวนี้เสียมยาอะไรไปไหมเมื่อกี้เดียวข้าวเหวี่ยวสุดใจกัดเฉยจีไรไปไม่เอาบาดเหตุแล้วอ่อนยาเลยข้า
ngaru aman mari no. Misai ko luji lo kong sedan teka sisi dua sama. Lambi ya dua mui ne, ngaru lama cine. Kumo le pama semia ne bumi lo. Mama ne ru aman ma papi ne lo le. Mama ne yang le tua lo. Kumo alam ne bilai dali. Era pami tu lo pi tua le. Era papi le. Mama palo le. Rakyat dia lihat mama ne piola di malu. Cina ya kakak uya be piami dama ya me pemiu ba. Di sini be. Apa ada kau dalam le cinta ni uca la ya piane. Bapak cinta le ta. Bapak cinta le kakak. Jauhkan muka usah lembih lagi. Bapak cinta le temui nui. Taro cici me ya meidan. Bapak taro. Sare meidan ini tu yang la cai pian tu ka. Yang mana le me mimo. Kakak wei paham apa yang dia kira mabe. Nenek dia mienye wei tane alam bos sembia lay pari. Jangan nenek tuan desa kara bem hau dah. Nenek ali, kakak kau tuh kau dah tulu tengah mida. Aku lo kakak kau ni ma. Semasa ya tuh dia sini kira mabe. Nenek, betul ngadu lo canggih yang ada. Tuan desa kau lo biok yang ada yo. Tengah dah bem mimu ye. Nausun ye, nenek senjir pame. Memoru ingat kuli, tanah itu lama lalu bau no. Nenek dia anggota ne pelai do, luji le alam amnya nama kau cha. Hau dah we makai ye. Mama nenek memilu de doli, mama yang dia lupa be. Makai kah paham hau dah itu ni yale. Eh apa pelai bo? Cina si aje matu ye. Dua kobong cina matu jalo, bang sabu mula busurali. Kumula makai kau nenek bapa luwe sayang lupa o. Mama nenek ni ama. Zainal tak percaya mesuji, Mimi lo mida zuroli, dia sekarang yang melabeno. Mimi moye sekarang, yutika seni punya kau panini kaya kakak wiro miba ruye cineo. Aten debi lo pelai damia lasubi, kakak wiro tuh lai mide. Kebali, alam doa caro. Tapi ni ule mimo ada tau membari, kakak tami, ni ule pia mido tau melai bagui. Tami ya pia ku asa sama mimi laya be. Tiada ubi lagi dah ugu. Kewa, tapi ini ubi yang awak main no, tuh cuma liya. Alat tidak mian dah bau ugu. Piang ini sura, kalau jauh udung mimpi lalu kena ubi lagi mida ba. Kakak uye ini ma, alam dah ini pun ada pakai layar dulu. Usah pulang piang ini cima. Lakam aji tengah esai di ni lo. Di jari yang ma pihut mimpi mua le, mimpi cima sama na ubi tapi ni. Alam ni mah di ni nanti tu ada. Kalau jahpi tu kau mian muka be. Tu apa tu nak sahpi ke dia? Jika sih mian biar ni sih biar lebih bau sini. Kemudian sih ada kau mati ni ke dia. Dia ada bau biasa dari zaman. Jika be kakak wei pegal longgar ni telah subi. Kakak wei lemah tidur bu. Kebal tapi kaya. Kau mah be ha. Jom main lepa. Tapi ni ada kau yang malu kau lebih lain no. Nau di rumah biasa bau. Tapi kalau nak leh tawa biko, tapi yang mana ribe ha, tuzain ni mama hau tawe. Jauh kemana pihdu lebih esok aja. Kakak we mana ke dia siu tanya biar tawa mana yari. Kakak, tawa mana mana mama nui. Naku di rumah pihsi abau. Ya bari. Tercah tu itu elok bosan atau tawa lalu nenok kakak. Mama nui asyik dengan nenek biar apa. Kakak ku tenir kaya biso ye. Kakak yau cari lebe. Tentu kan yang ini surau mami bani. Ho, ho ke bapa mami? Kau dah ada nenek beji ya tu dia ko. Tapi orang tu tak mahu nak apa tu nak jem ho bimhe. Air luar kau hujan ni dah muda le tu lo. Cina mili kakak dah do. Cina mah anda tu nenek cina mili ada apa mama? Ini mahu lingga cium ni. Jadi awak cuci le song sana hijau ni muda tu tak mahu jem ha. Kakak uya sebagai doh hilai tu mama. Apa pihak tu bawa ini dok himo? Jadi mana mana ke dia, biro kakak wujud cekai mau kau mian mo. Ia pun yang mah pihut mimi moro mida suliau ne. Tapi wang asik kalau ne kere. Tapi wang maya kau mah pihut wa kakak wujud bawa wisan kai mimi. Kakak wujud tapi wang alu dari kuka bebo dah. Alung bima itu sama mesubi pelai yari. Di lo pelai doya kau mah kali. Tak ada bobi lo mah kau bau. Kakak wujud malai boleh pin beri ne. Yang jauh pihut mesti benda kau jinye. Cina mah dengan orang ni kaya ni yari. Jauh jauh pun ya, tu mah thaya meh thay kau mah. Thay ni dia nuker dia udah mila yaro. Cina mah mibu hari itu, bubu lalang jipnya mili.
แต่เช้าที่เช้ามาอยากจะไปดูเนี่ยแม่เนี่ยเกิดดีดูหาดูบ้านแกงก็บ้านแกเนี่ยเห็นแค่เป็นในใจเราคนเมียลายยังสิ่งกับปู่พี่อ่อนนี่ไม่ที่ไทยมาตัดเพลียลายแกเนี่ยซาเกาไล่ด่าไอ้มาสุรีเมียมีอะไรมาทำให้เห็นกูไปเดาหน้าในใจเราเราไม่อาลูกตาไปยามมาลายยาเราเอาลูกอะไรมาแค่เลี้ยงกูนี่ได้ละสามาตีละแต่ไม่รู้ไอ้เบี้ยวหลังแกยามลาไหม เมมีมัวซาตุโรนาตุโรเนสกาคอไลเดย์แต่พ่อว่าเอ๋เอ็งอยากจีจีบ้าตายอ่ะแต่ไม่ยอมยี่เรนเนปัสโตนินเนียรอพ่อพี่เขาเก่าหน้าบอกเลยเจ้าก็มาเพื่อตุยเอสกาเจ้าก็เข้าไปยินเนมาเล็กเนตองคาตามีเดย์มาอังจอสัวก็โนดีเป็นเล็กแค่นั้นเลยงาเราะมาอังจอสัวก็มันมาเสียเวลาเราด้วยนี่ด่าเจ้าก็มาจีเอสกาเจ้าสายเนตีเดนเดชานีมอจีไลมีเดย์ พี่รอเขาขายยังไรไปจะนอนรับป้าเอาไปก็ลงเงาดีใจดูได้เอาไม่เอาไม่จู้ตาเจเน่ตุ้มยานอะไรไม่เพี้ยเช่นเหรอฮะไม่หากับมือไม่ยามมามาเฮาด่าพี่รอได้แค่เจเน่เรื่อยเศร้าอย่าด่าอย่ารอเล่นทะเบะชาวบ้านกว่าเอาจอสู้รู้เรื่องมิวรีเนี่ยไล่ไทยเป้าไหนมาเนี่ยยามมาเลยกว่าเนี่ยเด็กกามาหน้าจิ้มนี่เนี่ยกว่าเจ้าก็มาจีรีดังอาชุดดีเด้เสียเลย เพียบเยอะอะไรเฮาด่าไปสักอย่างก็เราบัวได้มาพี่เอาไม่เป็นสมานเองสิกระบะอยู่ในนี้ป้าเราเลี้ยงจีเลยเปล่ากูเอาจอสัวเลยเชื่อเธอตั้งแต่เด็กจีไปไหมเอาเมียพูดกับเราอันนี้น่าเสียแล้วกว่าเด็กตีเอล่ะตู้เราไม่จู้ตาทำไมสิสนิทพี่ตัวกระบะเอาไม่เยอะหล่ะหรอสายเนี่ยตีเสียเจ้าทีละไม่ปีกูเห็นกูเนี่ยแบบยังไม่จริงใจตัวอยากพี่ลาเกเรจะนอนพี่น้องไม่ปีนี่อะไรตีไม่ได้หรอกน่าจะนี่รู้ปะ เอ๋เปียนี่ยันจะไม่รีดแต่ตายอ๋อประมาณเลยสายนี่เดียวสนิทพี่ตุ๊กเห็นตาเบาเขาไล่เดย์เชื่อเปียนี่เลยแต่ก็ไม่รู้กูจะเลี้ยงชีตีรู้ปะตาเลยดีเนี่ยดีมาเป้เอ๋อมาเลยอ๋อเอว่าเอว่าถ้าส่วนยังกูเปียมีเนาะดูท่าเป้พี่เอาไปหอดท่าเปียนลากันยังเลยปะป้าพี่เอาเนี่ยแต่เป็นยังไงอารมณ์เชื่ออะไรไม่ได้เดี๋ยวละ เฮาเดี๋ยวเลยเสียงของพี่เอ็มเล่าลุตบบ้าตาสิเดนไล่ด่าเข็ดตั้มอ่ะไม่เห็นกว่าเอาไม่เล่าตัวมาเล่าดังลีตามึงไม่ใช่บุล่ะพี่เอ็มเอาจะไล่ยังไงสักกาเจ้าสายเนี่ยเดี๋ยวเราจะทำไปเดี๋ยวจะไปเข้าไล่มีเดย์ที่เข้ามาเข็ดตั้มมาเดียวเสียงของมันได้พี่ตัวเข็ดเลยใช่ใช่จะบอกว่าเข้าไล่ด่าละกูสายเนี่ยเดย์เอ๋เฮาเดี๋ยวกว่า มีอย่างเงาในเนปบ้านได้ไม่มาอุลากว่าอากัวมีอย่างเลิฟวีดอมาลาบอยนี่อะไรลูซูราลูราแทบไม่ยอมรับจีมีเย่มาเก้าบุกว่าพี่สิจะเดอโอ้โตซะมาพ่อพี่สิยามาเลยจะมารัวโตซะโอจากาตลาดเลยน้ำมันเลยปั๊มเลยดีเลยมั่วผู้ก็บอกว่าโตจะผู้ยาวจากามาซาบินในนอเลยกูไรซาอาราบอลีแต่ตลอดดีโลเอโอเอฮังจีเดมาไม่ได้ไหนบุเอ้าเชื่อที่เอล่ะ ดีใจเลยก็เลยเล่าสักกูก็ไม่ยอมไปไม่เอาไปเนี่ยอะไรปะวะไม่ไม่เป็นไรก็ได้จ้ะเลยแต่มาไม่เอาเอ็มซีอยากมีท่านี่รู้ละพี่สาวมาเอากว่าอ๋อแต่ก่อนเนี่ยเอ็มซีเนี่ยท่านี่รอพี่ว่าสิได้ปะลีก็ยังเสียเนี่ยไม่สิรู้เอ็มซีสิเป็นเรื่องมาก็ยังได้ปะวะเอ็มซีทุเรศเนี่ยสิเป็นยังจะเดี๋ยวมาพูดอะไรรู้มาเรื่องยังไม่ยอมไปเป็นยังเนี่ยกูเป็นมีเนี่ยได้ปะวะ สักเล็กแต่ก็มาเริ่มอยากเจอเว้ยเอาไหมเราเลี้ยวเขาลาบิลุทิมนี่เนี่ยจะมาตั้งเงี้ยจีนี่อะไรวะเช่นเนี่ยหัวเนี่ยได้จีนี่เนี่ยสิเอ้าเช่นที่เอล่ะจะมาเลยเอ็งจีเอ็งเขาเนี่ยมีอะไรมาสบีสั่งเลยเอ็งจีนี่ก็ยุ่งอะไรจ้ะกูรอสิเอ็งเช่นมีปุ๋ยใส่ไม่พอจังตัดตาเราเอ็งมาไปจะมาอันนี้เนี่ยได้ปะวะมีแต่มาไปไม่ได้ปะกูรอตีลิงไงอันนี้เอ็งเจ้าแค่เนี่ยยาบีปะ เจ็บแป๊บมึงยังเปลี่ยวตาเลยสนิทพี่ตัวสายนี่เด็กก้าไม่ใช่ห้องตาเนี่ยงี้ที่เนี่ยมีเดย์ยาดมีอะไรสักเรื่องก็เอาไปใส่ได้ยาตัวเสพขึ้นอยู่ท่าเราดังมาใส่ได้ไม่จ้าเนี่ยตัวมาปะเอ๋งาบ้ามาเปลี่ยวเราไม่เลือกที่จะตัดเลือกปะแฟนยังงูอะไรตัดเรื่อยยี่ปีเราสุดท้ายสุดรอไม่ใส่ได้ยาตัดเลือกปะงาไปสานี่ไปถ้าไม่สานเราไม่ตัวอดีตเราตาเปลี่ยวไปอยู่ท่ายังงานในท่าเราเคยเลยเดย์ เพราะว่าเนี่ยนิวเองเจงก็ยังไม่มีพี่เด็กไม่โอจิโกรอถ้ากูเสียงเล็กกูมาแบบยานายเบย์เสียงเรนเนต้าอันนั้นสกายทามีบีแต่เรามีจำมาในเด็กตั้งเงี้ยด้วยเถอะ
ส่วนที่บีเต็งยาที่ยังสุดท้ายมีได้ภาษาไม่ใช่เรื่องจากาตัวเดียวมันจะไหนจะลงยังรู้ไปแค่ใจเดียวไม่โอนให้ยิงเงี้ยจ้ะนักเรียนที่ยังมาเสียมาเป็นนั่งเก็บบุปผู้สานายลิตรลงมาเป็นนั่งเก็บบุตัวไปใส่ตำยาตัวชาตำยาหรืออะไรก็สนิทพี่ตัวตัวมาอยากเป็นคนในสบิตบอดหักเลยตัวเองชื่อสนิมาตัวไปกูเป็นยาด้วยไปรู้เสียไม่ใช่หรอกสายเนี่ยที่เสียมาก็พี่มีส่งไหมตัวมาไปจะรอเสียวให้ท่านก็อาสา มองพี่ตัวเองสนิทเนี่ยตั้งแต่มีเด็กก็ปากคอไปเวลาเช้าจะสายตาเต้าจันเนี่ยพี่เอาลูกเด็กเพียงเดียวตัวอาเมียมองไปยังไม่โอชินเนี่ยยิงเงี้ยด้วยโมเล่เป็นหัวแก่ไม่ยินเอาชื่อสนิทยังไม่น่ากามจีตาเจนอตัวพี่ก็จะใจดีเลยสนิทพี่ตัวไปเสนอเสี้ยวเดียวเนี่ยดูแลเลี้ยงพี่ลาตัวยินเนี่ยมาแค่สาระแก่ไม่ได้ทำไมไว้มาสายเนี่ยเดี๋ยวเว้นหายไรดอทำไมจะโดนอะไรอ่ะเห็นจะปูปูเด็กแก่เนี่ยจะตาจะเด็กแก่เอาหลายชาไป
Tobe met Tamiwai Matuza and Gabi Dosia Pamela Kepiambo. Tu Lubio Pa Midazo Tamiwai go lesser Tami day. Tu do Midazo Tamiwai ma. Jadazo Lemma Padlo. Jau Jobi and Yepali Messiva. Tobe meng Yodimo Nemuline. Pure Tari and Gabi de Qua. A yetto hid a quay. A dee up your dozia sone. Tu Tame Salo Menge Bari. Midazo doyon saga Tamiwai lia. Dino than we appe. ပြောရှင်တန်နေအပြင်းနဲ့ဖြစ်တဲ့ပြင်စကောက်ရဲ့လာတာတော့အမေချက်တာနည်းနည်းများဆောင်းရတော့တလားလို့ကိုယ်စားတဲ့အမေရဲ့စကားတန်နေနဲ့ဖုံးလန့်ခဲ့တဲ့ထမင်းဝိုင်းလေးဟာမြစ်ကြတတ်တွေပါအပြစ်ပါခဲ့တာလေစိုင်းနဲ့တေးတယောက်တည်းတိတ်ဆိတ်ချက်ကဆာထားတော့နေရင်မိခင်ကြီးရဲ့မိသားစုထမင်းဝိုင်းကိုတန်းတာမရောက်နေခဲ့မိတယ်အစီမှာတော့သူ့ထမင်းဝိုင်းလေးဟာတိတ်ဆိတ်ချက်ကလို့ပေါ့ညီမထမင်း
จีโอเช้าเข้าสวยลมโยกไปใจเด็ดเด็ดสนิทพี่ตัวจ้ามาทำไมล่ะส่งสาบิดายเย่เลยแต่ป้าบ้านนายต้องยังเล่าไปสิเมื่อเทมารีเอ๋อเธอสุรากาโร่โฮซันลาเด็ดสนิทพี่ตัวตัวใจเนี่ยต้องลาเด็งกันไปเยี่ยกอเอ็มมาสาวกันมาพิจิมาใจเนี่ยตีเย่ปัวกาอแมนเก็บสนิทพี่ตัวไปใส่ท่าเรือด้วยเสียบมาพิจิมาลาพิลาเข้าไปมาม่าเย่ข้าก็มาเงยไปรู้เรื่องสิมาเลยสิ เสบูปูเรื่องวิดีโอเลยข้าก็การเสียงดีใจในพี่อดาลีข้าก็ว่ายพี่ไปรอมาชีเนม่าน่าจะนอนตลกข้าซาลายาเลยมีบ้าเรื่องก้าวหน้าเสียรอช่วยเดลเล่หัวเดลเล่เนี่ยพี่รู้มีพี่ต้องเงยใจเลยก็เลยจะรอมีบ้าเรื่องนี้มาเก่าลูกหัวเล่จีเล่มาเป็นไหนเนี่ยบอกว่ามาลูกใส่เทม่าไว้ในลามีพี่เนี่ยคุณรอไล่ลูกมีอะไรมาไหมเอ๋ยมาพอดีเอาเทลีเราอย่ามากูมีอะไรพี่รอลากันไหม ข้าหน้าหนอมามาอามาพี่ตัวเอแกเนี่ยมาทักกันบีข้าก็วิ่งไปดักกูอเมียนด้านหลังใครเลยเดย์ตาตาเรียบไปเลยข้าแค่นี่ก็มาเส้นหน้าเรียลอามิวจิมาอูแต่ตาวิ่งตัวมาเลยเทย้อนหลังใครเลยยันนายเป็นสิ่งเดียวจีบีอาเจ้าแกเนี่ยเส้นไรเดย์ข้าวิ่งมาเมียล้อยเนี่ยมาสุดอะไรเมียเยสารีโกยันเจ้าเนี่ยปกเข็บเป็นไรยารีมาเข้าไปอามามาเย่ข้าแค่พิวบ้าสุดอะไรเลวเลยสารีบ้า จูด้าเลยบ้ามาม่ารู้มาไม่ได้สุดเลี้ยวดองสุดหรอไม่รู้กูว่าจี้ยังไงไม่รู้เราไปรอเส้นพี่มาเลยอากงพี่ตายังทราบไปเลยเนาะมาม่าผมอยากกูเลยวันนี้เนี่ยเป็นแบบพี่จีบ่าวไหมเอ๋เอ๋ว่าเฮ้นี่เลยเอ๋ยุ่งละแกบ่าวไม่อยากได้ไปรอเนี่ยมาเก่าเนาะนี่อดด้วยเจนี่เลยโอเคบ่าวมาม่าเอ๋มาม่าทำไมซาตาองเลยเอ๋ ซาโรบ่าวซาโรเมโนแล้วรีบยากันเท่าเสตอะไรมาพิจิตรจีบีข้าวิ่งไปบ้านพี่บ่าวยังอยู่ในปูปะเป่าจ้าเส้นลากันมีเลยในเซิงเรียเทพองค์นี้จะมาจีบยังแกยาบีเซียนสาวเนี่ยตาลมยานี่แค่เรื่องมากาข้าวิ่งด้วยโลเบมตีรบ่าวพี่พี่วิ่งไปอันใดกันเลยยูซาพี่นี่แค่บ่าวีลาบ้าพี่รีเนี่ยขนาดกูเล็กกันเลยข้าเป็นเบงเล็บพี่นี่แค่เลย แต่ในเดือนนี้เช่าเรือไปแล้วดอกมาเช่าในมันเลยไม่ดีอย่าดื้อเรื่อยเลยเช่าจ้าหนีกันเลยมีเราไม่อยู่ย้อนชาบีโยติโกเปียงนาเคเดมีตาสุริเสมาเปียใจมาข้าข้าวิพากุมาเมกุนีนั่งเก็บบุมีพาร์เรเนโดรุปองไปแล้วกันซาตานิทานจีเบเมเลยข้าข้าวิเอปัวกะฮะโกกุมาไปเนปัวมาเข้าไปละ
ยาจ้าเนี่ยยาเข้ามาจีอาใส่เนื้อมีดเอาไปย่างลากระเดียสักคาเปียบุกคาคาเวช่องนี่ไปไหมซาบีตาบุยานเนี่ยมีความต้องการสลองอ่ะที่จริงไม่รู้เองไปกูกู้ตัวจ้ารามาลูคาคาเวว่าเด็กกูไม่พูดใจเนี่ยตัวรูปยันลากูช่องนี่ไรเดียยาเสนาอีทบุยาที่เปียมีอะไรจ้าตีรอคาคาเวยินเนี่ยมามาจีตาเจนเอาบุสิเนี่ยเด็กกาเลตัวนี้จ้าสบไปไหมกูเล่าที่ไม่จ้าบุกูเล่นตาลูกกับยันลาลูมา เลมิอันเนี่ยมันจะยิ่งใส่หน้าสกามาไปอาเดบุแต่ยันเนี่ยมันเข้าไปนี่เสียงที่เราไม่รู้สิรอเสียงเนี่ยมาโคโลโคลุพี่ลามีเดมาตัวเนี่ยรูปย่อยเอาเลยยี่พ่อต้องยอมสลงอาตัวจาระสิรอพี่เอาลูกมาเก้ามีอ่ะบุที่ลูกยันได้ตัวนี้จาระก้าก็แค่วันเนี่ยมันเนี่ยเกิดดีอ่ะก็เราก็สาบพี่บิดตัวกันเลยอ่ะบ้าเอ้ยน้าไปนี่มาจะจีไม่เนี่ยมันเนี่ยเกิดดีอ่ะที่ไปก็กุมลาเกจาระบุเอ้ยยามีพ่อต้องยอมก้า ก็คือเช่าเปล่าทาร์เรฮีเนโอใช้ในที่อยู่ปีรอตาเกจาระมีพ่อหรือเปล่าล่ะรอก็คือเอ็นการ์เรอไปเลยบีแล้วก็มาจีเอียมเงินสกับพี่นายบัวด้วยแล้วไปเช่าในมีเดแล้วเขาจะนอนแล้วก็มาจีอาตู้แค่ในอุโมงค์เดบีเอแกนี่มาทันีรักกูด้วยลายยาเลยก็คือเอียก็มาพิจิตรเสียสิวเช่าตัวลายบีแล้วก็มาจีเสียคงมาแค่อยู่เลี้ยงวันทายลายเดไม่ ไม่สิมาคุณเดาใจจะคุยสิหรือเปล่าก็เข้าวิทยาลัยด้อแล้วก็มาจีอาโมจิลากันเองเอ๊ะไม่เล็กก็กูเปลี่ยนใจสิหรือเศร้าหนิดาไม่ยินเปลี่ยนไหมเนาะที่รู้แต่ไม่เย่กูอยากมีเงาอุปสิสุราตาเส้นมีเจริญเส้นแกนามีกุยปีรอเจ้าจ้าก็เส้นหาได้แล้วอย่างนารีสุเลยกูเสด็จอยากต้องมีลมยาบุเนาะกูเปลี่ยนยังกุยกูมีบริโภคข้าวยานิโล ไปเช่นแกจะยินเอาเล่นตาหูเพื่อไม่รอใจไม่ยากเลยมาหาเหยื่อกูอยากจะเสียเพียงคนสรุปที่นี่ไหมเราเลี้ยวจากไอ้เพียงที่ตัวเองเลยมาเก้ามือกูเอ้ยลูกเรียวเจ้าเอ็งน้องเย่สิมาปีรามิวเดียพี่ลาเดเดลีชิ่งอเมย์อเมย์อาบ่าวพี่อะไรเองแล้วก็มาอีพี่รักกูก็เวน้ำอะไรรามาลูยามีรอไม่ไรไม่ได้อ๋อดีลูเลกูเอ้ยนี่เลยอาตมีมาลาตัวเองมาหูละ แต่มีเมาเย็นนายเป็นสิจบไปไรเดี๋ยวสู้เอ้ยไก่สาวตายอย่าตีเลยล่ะโดนจับแต่ไม่โดนจีบพัฒนาแต่มาสู้รบกวยเจ็บยาลูกเอาเก่ามาเมียเอาเก่ามียามาเอายิ่งเล่ามีเนี่ยขักกวยเอาหน้ากับเอาต้องมาพิจารณาจ้าลูกแต่เจ็บแพ้ตัวลีตลามาตีรบะอยากเข้ามาพิจารณาจะได้เอาพิมพ์ยามาอุตีรบะดีดีเจ็บมาเป็นแม่เนี่ยเป็นยังไงเยอะยิ่งเนี่ยเป็นขนาดยาตัวลูกเชิงเงินเพ่งเนี่ยพิจารณาไม่ได้มาเที่ยวมาเดินสกาวเอาเบี้ยขนาดยาดามาลู
Anjing sekarang tu siapa yang beli pokok raw? Besar kau beli ni mana beli nape? So alu ni mesti deh. Biro mah ayuh biro sekarang mana yang beli yari? Mahal bau mih? Amal alu, kakak ya lewuh yang nacho beli dah mah mari. Ami ni mah kamu solo beli dah ba? Tapi mah ini biasa dia. Kakak abu bawa dong ha. Biar resi mih tarar dia ba. Minggalau lapuh biasa dia mahal bau ami. Perlu lapuh tarar minggalau lapuh gurau mah. Tapi mah beli bau ami. Ima gue, ami apa tu bau ni mah biar ram mahal bau gue. Minggalau biasa sura. Ayah jangan lu kau ni niam yuma luar dale. Ami soye, tapi pepe dia minggalau lapuh o. Ami gua gua ni dia seorang cium luar dale. Di luar rumah le, mimi ada le gue. Luar rumah le gua dah jauh siar le. Jauh ke mana je lebih area o. Kakak we nama tang jenah apa? Alu luar o siapa ni dulu? Show me ada cah ni ramu le. Kakak we tu bawa madu lewa. Tu mah biar cah nak gua biar semua biar biar lagi de. Ho, ho ke wa ame? Tapi ame u biar dia cili surah kali. Eh di kisah babi. Oh, ame ni makan lo. Eh u kena biar cah lo ba. Tunggu ni nipin biar lapa ame. Kakak we biar semua biar biar lagi de. Jauh ke mana dia kasih tu cila kebi. Oh, tapi ya ame cah lo lah. Ami ni kamu usirah, bayar mah bawa gue, di lalu bawa gue. Tapi faham uji bebo, jauh di arah tu dia lah. Ami sekarang lagi bawa ame, lu yang lalu bawa gue. Mana pihon cerdik saji kah lagi bawa ame gue? Okay, ame. Jauh jauh itu ye lalu kah ni ame ni ni dah cakap, kakak we ada cakap hilang jila ame bari. Pun dah le, kamu dah siapa tanya dek kamu ya? Kamu dah uji bebo, pengu uji bebo.
有一年啊，过年来呀，爸的，都罗面家了嘞。过木大要放药爸们见，不那样，今些老对面来家了。看看为嘛咯？放西边没地点没西不？放少了看看为得着？米巴人呢？放药不呢？要在皮头呢？放药不打东亚的呀吧？要在个飞豹岛会没他吧耶？他们买飞豹岛没得着？看看为呀，阿妈妈阿给了。阿婆，明天是做啥的喽？明天林阿姨做俺阿姨个茶杯，明天啥比先别呀的？比罗的那个老对是来啥的路呗？啥路你呀的？你来你给嘛？看他的票拿过来没呀给吧？阿婆，我现在钱啊少的路没呀啷么喽？哪有的资金来骗你去呀的？要干嘛子呢？要在皮头变哪钱的？看看我老对阿妈比哪么钱哪给不？姑娘，阿老么比得不来？姑娘给我看看表姐去了吧？可可我也懒表来着，老家风安的阿姐来来比，怎么是有懒姐来给吧的？哦，比娃比开业，他会得来欧美，可多年嘞，姑娘来来开没 ？OK， 姑娘出来耶，开没被开欧呢？老家别对我表表人呢，他开没是有可可会少来来的，他也懒个多来着，但那个老头他也得阿早起呢呀，弟弟的大哥娘娘该开来给的。哎呀，看你也没演那个，对面面里没变你里的，都妈面楼那边没生来的。哎，现在我们那边来比，哎呀，把我看那黑茶来米的，都说的那都，看到罗丹里的裤啊，哪里嘛扎来亚达么了？我的微微卡子来米的，阿丹吃饱来的你呀个，是不帮忙点他的房子啊？骗你来我追来亚的，都都说的等我特别要扎来亚达么了？可看我连你呀个你太太来比。风口冷又干，进来没得？只看嘛，旁边那边宝马，沙里的山我们来压的，野猪啊，加拉吉拉毛的，沙大湖旁边，不看外面龙标大没得，沙湖人呢，他比我们进来多了没呀？风口落差太大了，风流干没了，不看外面人家长得真没得，哎，脑袋可能也对嘛？都风口看看外的看嘛，有没有识开不吧？小弟啊，你落山没有对来压的？今年嘛，这些都那边，另外现在国外嘛，各地都没有吃到的。这个时候，普遍老百姓来亚马拉是比对面在那边，对吧？也就跟那个那边他那两个对来亚的，对吧？免得到不完，我就比免那我多的。为了你好，我应几个问你的，可看我沿路都差不多嘛，够没得了。对吧？来应该了没有？可看我有啥那必要拍照没有？来没留着吧？拍表没落来看，表里，对吧？不是看表里呢，都放我三元钱来的。放我进你的对面楼里呢，都能看你呀表你的。可看我对面那我长得眼睛里面的，表不是在他的十个楼里呀嘞，他们拉开了不？偏那人都来听放我所有路边，没偏来见面呀。都为没，可看我没楼米吧？他你呀干你阿达他拉来比，没你我先嘛他家来米的，没你嘛面里呀的面那个，可看我眼睛里面的。这马蹄是两台这边车子的，咋个没拿个？幺八零幺手机咱们的不听嘛的？幺五幺零是二哥看哪个啊？也是俺老婆拿的这边设备没？我前面老婆在庙里么好给吧哦？看爸爸那看送我嘞，什么亲戚也不在庙么好给没？谁打么狗呀爸呗？看爷爷的骗你打爸呗？看看我手里多嘛个？旁边本面的幺手机咱这边么撇得吧哦？不漂亮的幺六么拉倒呗没？我来没得呢，有什么子么好对待着对查吧的？这边现在有批人来比，要查批都看看卫生局来没得？那估计你都看看卫我们局的吧？哎呀，宝妈来啥来人？放我几个表里面表里去的，你来呀，妈妈在哪里？阿妹你们搞呢？怎么我奶奶老背吧啦？对了，怎么我看那边子呢？姑娘过来来不背吧？咦，爸？爸表来家来看，哥们家来了吧？可看我对面那个年纪来比，看妈妹来表来米的，怎么没你们讲了？我奶奶老背吧，拿了米了吧？哦，咋了？没有表来欧美的，我要哥们讲哟，没讲哪里开业？哦，好给吧？哎呀，说了么表白你了，表白人呢？看看我哎呀，把我代表来查来比，上我刚提三条表来的。我应该离了庙楼开远，高面木马穿路没收那吧？不过了，看看我爬楼里的塑料锅边，都低保没呀吧？上高门上的嘛，看看我的腰，你一对站的开米的，给吧，过山爷，
Nau pun mah tawa no. Itu biar ada. Andy ada tarik so. Nau kau sah. Seni deh ama coda tapi coda ni liru. Mau biar mengu tabu sedian tarau. Sai ni deh pelai yaro de. Biro seni deh lu jawab sape seni bi. Tu mah tanya nak kau lay balak ke yare. Oke baca. Selain ni pernah bayang ada di ni ada mai pisau lu tak ke babi. Selain ni udah sape deh tu ada. Cuma pihu web jepari. Nasib itu alung le. Kau sih nak pihah, cuma jawab sih.